আসসালামু আলাইকুম ও আদাব। হকলরে শুভেচ্ছা জানাইয়ার বাংলা বিউরো রাইতকুর খবরো লগে আছি আমি চৌধুরী নাদিরা। পয়লা হুনিলাউক্কা লতিফ ট্রাভেল সংবাদ শিরোনাম। 13 মাস বাদে অনুমোদন দেওয়া অইছে সিলেট জেলা আর মহানগর আওয়ামী লীগর ফুল কমিটির। সিলেটো বাদ কাম কমানি আর অপরাধী অকলরে ধরার লাগি বওয়ানি অইছে 110টা internet protocol IP camera. দেশো করোনায় গেছে 2 মাসর মাঝে সবচেয়ে কম মানুষ মারা গেছইন কাইল। এক রাইতে পাঁচ দোকান চুরি অইছে সিলেটর জিন্দাবাজার। সিলেটো গেছে পরশু থাকি করোনা বেমারি বেশি ধরা পড়ছইন কাইল। খালেদা জিয়া আর তারেক রহমানর উপরে থাকি মামলা হরানি আর জেলো বন্দি থাকা সবর মুক্তির দাবি লইয়া মিছিল অইছে সিলেট। অতবিল হুনছইন শিরোনাম, এখন হুনবা পুরা খবর। 13 মাস বাদে সিলেট জেলা আর মহানগর আওয়ামী লীগর 75 জনর ফুল কমিটির অনুমোদন অইছে। শুক্কুরবার হাইঞ্জাবালা আওয়ামী লীগর সেন্ট্রাল অফিসো অনুমোদন করা দুইও কমিটির লিস্ট সমঝায় দেওয়া অইছে। 2019 সালর ডিসেম্বর মাসর 5 তারিখ আলিয়া মাদ্রাসার মাঠো সম্মেলন অইছিল সিলেট জেলা আর মহানগর আওয়ামী লীগর। হিদিন জেলা আর মহানগর আওয়ামী লীগর খালি সভাপতি আর সেক্রেটারির নাম ঘোষণা করিয়া গেছলা কেন্দ্রর সেক্রেটারি ওবায়দুল কাদেরে। এর বাদে পার অই গেছে 13 মাস। মাঝখানো করোনার কারণে ফুল কমিটি বানানির কাম আটকি গেছিল। এর বাদে ফুল কমিটি বানানির লাগি কেন্দ্রর নেতা অকলর লগে বাক্কা কয়বার বৈঠক করছইন সিলেট জেলা আর মহানগর আওয়ামী লীগর নেতা অকলে। 13 মাস বাদে আইজ শুক্কুরবার হাইঞ্জাবালা জেলা আর মহানগর আওয়ামী লীগর 75 জন ফুল কমিটির অনুমোদন অইছে। দলর সভানেত্রী আর প্রধানমন্ত্রী শেখ হাসিনার অনুমতি পাইয়া কমিটি ইগুন্তর অনুমোদন দিছইন ওবায়দুল কাদেরে। এর বাদে সেন্ট্রাল অফিসো অনুমোদন করা দুইও কমিটির লিস্ট সমঝায় দেওয়া অইছে। সিলেটো অপরাধী অকলরে ধরার লাগি বওয়ানি অইছে 110টা internet protocol IP camera. বাদ কাম বুঝা আর অপরাধী অকলরে জলদি চিন করার লাগি হাই পাওয়ারর ইতা আইপি ক্যামেরা খুব বালা কামো লাগবো। ইতা ক্যামেরার মাঝে 10টা ফেস রিকগনিশন ক্যামেরাও আছে। এর লাগি বাদ মানুষ অকলরে খুব জলদি ধরা যাইবো। সরকারর তথ্য আর যোগাযোগ প্রযুক্তির আওতায় বাংলাদেশ computer council digital Sylhet সিটি প্রকল্পর আন্ডারে 110টা আইপি ক্যামেরা বওয়ানি অইছে। সিলেট শহরর মাইনষর জানমালর নিরাপত্তার কথা আগে চিন্তা করিয়া সিলেট মেট্রোপলিটন পুলিশর সাহায্যে ইতা ক্যামেরা বওয়ানি অইছে। সিলেট কোতোয়ালি মডেল থানার দুই তালা থাকি সবসময় ইতা ক্যামেরা মনিটরিং করা অয়। এর লাগি কাম কররা কম্পিউটার কাউন্সিল থাকি স্পেশাল ট্রেনিং লওয়া 12 জনে। জানা গেছে, ইতা ক্যামেরা সিলেট শহরো হামাইবার মুখো গুরুত্বপূর্ণ রাস্তা আর ভিড়র জাগাত বওয়ানি অইছে। পুলিশ যেছা অপরাধীর ছবি দিয়া আইপি ক্যামেরার সার্ভারো তুকাইতে পারবো। ইতা আসামি অকল যদি অউ ক্যামেরার বওয়াইল এলাকাত আটাচলা করইন, তে সার্ভার থাকি ধরা পড়বা। সিলেট মেট্রোপলিটন পুলিশর এডিশনাল কমিশনার পরিতোষ ঘোষে জানাইছইন, আইপি ক্যামেরার বাদ কাম আটকানির লাগি পুলিশর সাহায্য করাত খুব বালা কামো দিবো। গেছে কাইল বুধবার IP camera based services system পুলিশর গেছে সমঝায় দেওয়া অইছে। তাইন আরো জানাইছইন, ডিজিটাল সিলেট সিটি প্রজেক্টর আন্ডারে বাংলাদেশো পয়লা বারর লাখান 10টা ফেস রিকগনিশন আর 10টা auto number plate recognition ব্যবহার করা অইবো। ডিজিটাল সিলেট সিটি প্রজেক্টর উপপ্রকল্প পরিচালক মধুসূদন চন্দ্র জানাইছইন, তারা এক বছর আগে ক্যামেরা বওয়ানির কাম আরম্ভ করছইন। বুধবার অনুষ্ঠান করিয়া IP camera based surveillance system পুলিশর গেছে সমঝাইয়া দিছইন তারা। ইতা ক্যামেরা বওয়ানির বালা ফল অখন সিলেট শহরর মাইনষে পাইরা। চুরি, ডাকাতি, ছিনতাই আরো নানা জাতর বাদ কাম কমিয়া আইছে। দেশো কাইল করোনায় মানুষ মরা আর নয়া রুগী ধরা পড়া গেছে পরশু দিন থাকি কম আছিল। গেছে পরশু মারা গেছলা 31 জন আর গেছে কাইল মারা গেছইন 16 জন। ইবায়দি গেছে কাইল একদিনে নয়া বেমারি ধরা হিরবার 1000-র নিচে নামি আইছে। শুক্কুরবার বিয়ালে স্বাস্থ্য অধিদপ্তর থাকি রুজকুর লাখান বিজ্ঞপ্তি ফাটাইয়া দেশর করোনার ই আপডেট খবর জানানি অইছে। স্বাস্থ্য অধিদপ্তর থাকি ফাটাইল বিজ্ঞপ্তিত জানানি অইছে, গেছে 24 ঘন্টায় দেশর সব সরকারি বেসরকারি ল্যাব মিলাইয়া অ্যান্টিজেন টেস্ট সহ 13,681টা স্যাম্পল পরীক্ষা করা অইছে। ই স্যাম্পল ইগুন পরীক্ষা করিয়া নয়া আরো বেমারি মিলছে 785 জন। অখন পর্যন্ত দেশো করোনা পজিটিভ মানুষ মিলছে মোট 5,20,690 জন। অখন পর্যন্ত হকলতায় স্যাম্পল পরীক্ষা করা অইছে 33,31,491টা। গেছে 24 ঘন্টায় যে 16 জন মারা গেছইন, এর মাঝে 13 জন বেটা আর তিনজন বেটি। অউ লইয়া দেশো হকলতায় মারা গেলা 7734 জন। ইবায়দি গেছে 24 ঘন্টায় দেশো একলগে আরো 833 জন করোনা বেমার থাকি ভালা অইছইন। পয়লা থাকি গেছে কাইল পর্যন্ত ই বেমার থাকি দেশো ভালা অইছইন 4,65,279 জন। সিলেট শহরর জিন্দাবাজারর পঞ্চখানা সুপার মার্কেটো এক রাইতে পাঁচ দোকান চুরি অইছে। ই চুরির ঘটনা ঘটছে বৃহস্পতিবার হেশ রাইত। চুর অকলে মিলিয়া ইতা দোকান থাকি নগদ টেকা লইয়া গেছে। মার্কেটো চুরি অওয়া দোকান ইগুন অইলো শামীম tailors, Raymond tailors, মিশি এন্টারপ্রাইজ, ইসলামিয়া লাইব্রেরি আর বলাকা সাইকেল। এর মাঝে শামীম tailors and fabrics থাকি নগদ 1,25,000 টেকা চুরি অইছে করি জানাইছইন দোকানর মালিক মোহাম্মদ শামীম হোসেনে। বলাকা সাইকেল থাকি চুরি অইছে 15,000 টেকা। শুক্রবার বন্দর দিন অওয়ায় বাকি দোকান ইগুন খুলা অইছে না, এর লাগি ইগুন্তর মালিকও আইছইন না, যে কারণে ই দোকান হকল থাকি কত টেকা চুরি অইছে, কিলান কিতা অইছে জানা গেছে না। শামীম টেইলার্সর মালিক মোহাম্মদ শামীম হোসেনে জানাইছইন, বৃহস্পতিবার রাইত 10:30টার সময় দোকান লাগাইয়া তাইন বাসাত গেছইন। শুক্রবার বিয়ানে চুরির খবর পাইয়া দোকানো আইয়া দেখইন ক্যাশো রাখা 1,25,000 টেকা নাই। পঞ্চকোনা সুপার মার্কেট ব্যবসায়ী সমিতির সেক্রেটারি বেলাল আহমদে জানাইছইন, তাইন মার্কেটো চুরির ঘটনা খুব বিয়ানে হুনছইন। বিয়ানে আইয়া চুরির ঘটনা দেখিয়া দোকানর মালিক অকলরে জানাইছইন। শুক্রবার হাইঞ্জাবালা শামীম টেইলার্সর মালিকরে লইয়া থানাত জিডি করা অইছে। তাইন আরো জানাইছইন, মার্কেটর নিজস্ব চকিদার আছে। চুর অকল লাগা একটা টিনশেডর দোকানর চালেদি উঠিয়া মার্কেটর দুই তালার গ্রিল কাটিয়া উপরে উঠছে। আমরা যে জিন্দাবাজার ব্যবসা করি, আমরা তো সবসময় নিরাপত্তাহীনতায় ভুগি। কারণ ঘটনা হচ্ছে, আমরা যখন রাত্রে চলে যাই দোকান তালা লাগার পরে, এরপরে যে আমরা ঠিকভাবে তো ঘুমাইতে পারি না। এই যে আজকে যে আমরা একবারে বলতে গেলে আমরা নিরাপত্তাহীনতায় ভুগতেছি। কয় না, দোকান চুরি হয়ে গেছে। তো দোকান চুরি হয়েছে, তো তালা খোলেন আপনি। আমি তখন তালা খুলি না, আমি চেষ্টা করছি, ও খোলে না, তখন তারা দিয়ে খোলাইছি। খোলার পর টান দিয়ে দেখি আমার এই দোকানে মাল মাথা সব মনে করেন যে উপরে ডয়ার টয়ার, আমার ক্যাশে টাকা ছিল 1,25,000, সম্পূর্ণ নিয়ে গেছে। অখন sylhetview24.com-র সৌজন্যে জানানি অর জানুয়ারি মাসর 8 তারিখ শুক্রবার বিয়ান পর্যন্ত সিলেট বিভাগর করোনা আপডেট। সিলেট বিভাগো গেছে পরশু থাকি কাইল করোনা বেমারি বেশি ধরা পড়ছইন। নয়া এনতানোর মাঝে বেশিরভাগও সিলেট জেলার। গেছে কাইল সিলেট বিভাগো নয়া বেমারি মিলছে 30 জন, এর আগর দিন ধরা পড়ছিল 13 জন। গেছে কাইল বেমার থাকি ভালা অইছইন 20 জন। শুক্রবার বিয়ান 8টা পর্যন্ত স্বাস্থ্য অফিসর হিসাবে সিলেট বিভাগো করোনা বেমারো পড়া মোট মানুষর সংখ্যা আছিল 15,633 জন। বিভাগো করোনা পজিটিভ অওয়া মোট মানুষর মাঝে আছইন সিলেট জেলার 9,248 জন, সুনামগঞ্জর 2,519, হবিগঞ্জর 1,967 আর মৌলভীবাজার জেলার 1,899 জন। ইবায়দি গেছে 24 ঘন্টায় হাসপাতালর বাইরে ডাক্তারি করাইয়া আরও 20 জন করোনা বেমারি ভালা অইছইন। অখন পর্যন্ত পুরা সিলেট বিভাগো ই বেমার থাকি ভালা অইছইন 14,680 জন। সিলেট বিভাগো অখন পর্যন্ত করোনা বেমারে মারা যাওয়া মোট মানুষর সংখ্যা অইলো 266 জন। বিএনপি চেয়ারপারসন বেগম খালেদা জিয়া, ভারপ্রাপ্ত চেয়ারম্যান তারেক রহমানর উপরে থাকি মামলা হরানি আর সিলেট মহানগর ছাত্রদলর আগর সিনিয়র সদস্য শাহ আলমরে সহকারে জেলো বন্দি থাকা সবর মুক্তির দাবি লইয়া মিছিল অইছে সিলেটো। শুক্রবার বিয়ালে ই মিছিলর বাদে সমাবেশ করছইন ছাত্রদলর নেতাকর্মীন্তে। সিলেট জেলা আর মহানগর ছাত্রলীগর নেতাকর্মীন্তে শুক্রবার বিয়ালে সুবিদবাজার এলাকা থাকি ই মিছিল বার করছিলা। বাদে সিলেট মহানগর ছাত্রদলর senior joint secretary Hussain আহমেদর সভাপতিত্বে আর মদন মোহন বিশ্ববিদ্যালয় কলেজর ছাত্রদলর সদস্য সচিব মকসুদুল করিমর পরিচালনায় মিছিলর বাদে সমাবেশ অইছে। সমাবেশো বক্তৃতা দিছইন ছাত্রদল নেতা জহিরুল ইসলাম জহির, উসমান গনি কাসন, সাইদুল ইসলাম রনি, সামাদ হোসেন, দিলওয়ার হোসেন সুমন, মাহমুদুল হাসান, সজিবুর রহমান সজীব, আরও বউতে। অতবিল দেখছইন বাংলা ভিউ রাইতকুর খবর। লগে থাকার লাগি ধন্যবাদ।